নুংশিপি ইমার ফিরাল to my live today. This is Nungshipi Imar Phiral. Me পয়লাই এলাহানলো হাবিরে ঙকরানি মনাউরি। মি হাবিরে মোর বেইবুনি, হাবিরে মোর মালক মাসাং, হাবিরে মি সম্ভাষা জানাউরি। মি তপতী সিংহ, নুংশিপি ইমার ফিরালেত্ত নুয়া লাইভ আহানলো আহেসু। হাবি আয়া জয়েন করে দিক। যেতা যেতা অনলাইন অয়া আসো, হাবিরে মি সম্ভাষা জানাউরি, আহিয়া জয়েন করে দিক। মি পয়লাই মোর অকরা এলাহানলো হাবিরে ঙকরানি মনাউরি। মি লাইভে আয়া এহান পয়লা দেউরি এলাহান। আহো, আহো, আকপেই পুলই য়ারি হুনি, য়ারি দি, আহো, আহো, আকপেই পুলই য়ারি হুনি, য়ারি দি, আহো, আহো, আকপেই পুলই য়ারি হুনিয়া, য়ারি দিয়া, ইমারে জিংতা করি হাবি, য়ারি হুনিয়া, য়ারি দিয়া, ইমার ঠারহান জিংতা করি, আহো, আহো, আকপেই পুলই। বেরোয়া কিয়া থাইলাং আমি নিজরে তে পাহুরিয়া, বেরোয়া কিয়া থাইলাং আমি নিজরে তে পাহুরিয়া, ঠারহান নেইলে অইতই কিহান, খালকরিয়া চেই হাবিহানে, ঠারহান নেইলে অইতই কিহান, খালকরিয়া চেই হাবিহানে, আহো, আহো, আকপেই পুলই য়ারি হুনি, য়ারি দি, আহো, আহো, আকপেই পুলই। মি হাবিরে সম্ভাষা জানাউরি। I welcome all of you to my live today. This is Nungshipi Imar Phiral. I welcome to visit. I request all of you to visit my channel. Nungshipi me a lot. Your comment encourages me a lot. আপনারা চলে আসুন, you to my channel, to my live. You are from which place? Thank you for joining me. আপনাকে MD Samirul. আপনি কোথা থেকে দেখছেন বলুন। ফিরাল, আমি বিষ্ণুপ্রিয়া ভাষা শেখানোর জন্য কাজ করি। আমি এখানে বিষ্ণুপ্রিয়া মণিপুরীতে কথা বলি। লাইভে আপনি কোথা থেকে? নাইস। হাই, আমি here, I reside পয়লি যুক্ত হচ্ছেন, আমি খুব খুশি, ভালো লাগছে। হ্যালো। মই অসমত আছোঁ। অসমৰ ডিব্ৰুগড়ত থাকোঁ। মোৰ বহু ল'ৰা-ছোৱালী, মোৰ বহু ষ্টুডেণ্টছ মোৰ পৰিবাৰৰ সদস্য হৈছে। এইটো মোৰ নুংশিপি ইমাৰ ফিৰাল, নুংশিপি ইমাৰ ফিৰাল, এইটো এটা ডাঙৰ পৰিবাৰ হৈছে, এইটো এটা ডাঙৰ পৰিবাৰ হৈছে। কেতিয়াবাই 1K subscribers cross কৰিছে। I am very happy for that. মই যিহেতু ইয়াতে আছোঁ, since I am living in Assam, since I am living in Assam, today I want to sing a song for, want to sing a song for Assamese people, for all of you who Asomiya, মই চবৰ কাৰণে seriously, seriously, আমাকে আপনাদের এই Okay, let me sing. Principal of the college here. Very good writer. She is writing songs, stories, and poems, et cetera. So she has written a very nice song. আমার এক বন্ধু, সে হচ্ছে ডক্টর মানসী বরগোহাঁই। উনি একটা গান লিখেছে, ও একটা গান লিখেছে, গানটি অ্যাসামিজ গান। তো আমি ওই গানটাতে সুর দিয়েছিলাম, বেশ কয়েক বছর আগের কথা বলছি। ওই গানটাতে আমি সুর দিয়েছিলাম। মই অসমত যিহেতু আছোঁ, মোৰ চেনেলত বহু অসমীয়া মানুহ আছে, সেইকাৰণে আজি মই অসমীয়া গান এটা শুনাম। এই গীতটো লিখিছে মোৰ এককালৰ কলিগ ডক্টৰ মানসী বৰগোহাঁয়ে। তেখেত এজন ভাল লেখিকা। তেখেতে প্ৰচুৰ গান লিখিছে, কবিতা লিখিছে, প্ৰবন্ধ, বহু কিতাপ লিখিছে। তো তেখেতৰ এটি গান মই সুৰ দিছিলোঁ। সময়ত আমি একেলগে কাম কৰিছিলোঁ। তেখেতৰ গানত মই সুৰ দিছিলোঁ। তেনেকুৱা এটি গীত মই আজি শুনাম। গীতটো এনেকুৱা, পোহৰ হেৰাও হেৰাও যেন। Thank you for joining me. Welcome to my live Assamese song, পোহৰ হেৰাও হেৰাও যেন। পোহৰ হেৰাও হেৰাও যেন গধূলি পৰ। পোহৰ হেৰাও হেৰাও যেন গধূলি পৰ। আইলৈ সঘনে আজি পৰিছে মনত। আইলৈ সঘনে আজি পৰিছে মনত পোহৰ হেৰাও যেন গধূলি। আজি আইলৈ সঘনে আজি পৰিছে মনত পোহৰ হেৰাও, হেৰাও যেন গধূলি পৰ দিন মোৰ পৰিছে মনত। চিলমিল চিলমিল স্মৃতিৰ আৱেশত ল'ৰালি দিন ৰৈ থকা পদূলি মূৰত কিয় বা আজি মনৰ সঘন আমনি। আই আজি তোৰ কোলাত নিচুকনি শুনি শুনি টোপনি যাবলে মনৰ সঘন আমনি। ওৰে হেৰাও, হেৰাও যেন গধূলি পৰ। লৈ সঘনে আজি পৰিছে মনত পোহৰে হেৰাও, হেৰাও যেন গধূলি পৰ। পোহৰে হেৰাও, হেৰাও যেন গধূলি পৰ। Hello, hello. মই আজি মোৰ অসমীয়া ল'ৰা-ছোৱালীৰ, অসমীয়া বন্ধু-বান্ধৱৰ কাৰণে আজি অসমীয়া গীত এটি শুনালোঁ। মই আগতেই কৈছিলোঁ, এই গানটি লিখিছে ডক্টৰ মানসী বৰগোহাঁয়ে। ডক্টৰ মানসী বৰগোহাঁই এখন কলেজৰ ভাইচ প্ৰিন্সিপাল হৈ আছে ইয়াতে। আৰু এইটো গানত, এইটো গীতত মই সুৰ দিছিলোঁ। আজি মোৰ অসমীয়া ভিউৱাৰ্ছৰ কাৰণে এই গীতটো গালোঁ। তেওঁলোকক সন্মান জনাই মই এইটো গান গালোঁ। চবেই মোক আপত্তি কৰি থাকে, "আপুনি অসমত থাকে, অসমীয়াত নকয়, বিষ্ণুপ্ৰিয়া মণিপুৰীত কথা কয়, আমি বুজি নাপাওঁ।" সেইকাৰণে মই আজি অসমীয়াতেই এটা গান গালোঁ। একচুৱেলি মোৰ যিটো হেৰি, মোৰ যিটো চেনেল, এইটোৰ উদ্দেশ্যটোৱে সেইটো, to speak in my mother language. That is the main theme and main aim of this channel. So I'm really bound to speak in my mother tongue. That's the thing, nothing else. মই আজি সেইকাৰণে ভাবিছিলোঁ যে নাই, মই লাইভত চব ভাষাই কওঁ, সেইকাৰণে আজি ভাবিলোঁ নাই, অসমীয়া গান এটা মোৰ ল'ৰা-ছোৱালীৰ কাৰণে, মোৰ বন্ধু-বান্ধৱৰ কাৰণে মই অসমীয়া গীত এটি শুনাম, এটি গাম। সেইকাৰণে মই এই গীতটো বহুত ভাল পাওঁ। ইমান ধুনীয়া শব্দবোৰ, আমাৰ মানসীয়ে বহুত ধুনীয়াকৈ লিখিছে গীতটো, very much heart touching. গাব নোৱাৰিলোঁ, তথাপিও এইটো আৰু নিজৰ বুলি গ্ৰহণ কৰিব আপোনালোকে। মই এজনক দেখি পাইছোঁ, somebody is there, somebody is watching. I welcome you to my live, to my channel. Hi, from which place you are watching my live? Thank you for joining here. আপনাদেরকে আমি স্বাগতম জানাচ্ছি আমার এই লাইভে, আমার এই চ্যানেলটাতে। আপনারা আসুন, জয়েন করুন, আমাকে আপনাদের মূল্যবান যেগুলো কমেন্ট, এগুলো করে দিয়ে যাবেন, একটা লাইক করে দিয়ে যাবেন। আপনাদের সাপোর্ট আমাকে এগিয়ে নিয়ে যাবে। এত দূর এগিয়ে এসেছি আপনাদের সাপোর্টের জন্য। আপনাদের একটা একটা কমেন্ট আমাকে উৎসাহিত করে। সো, কমেন্ট করুন। মি আমার মানুরে হাবিরে, মোর যেতা পরিবারর সদস্য বেদ, নুংশিপি ইমার ফিরালর, বাকি নুয়া মানু যেতা আইতারা হাবিরে মি স্বাগতম জানাউরি, হাবিরে মি সম্ভাষা জানাউরি। আহেদিয়া জয়েন করে দিক। কথা গুজুরিক, মোর আজিকার থিমহান উহান, য়ারি হুনিক, য়ারি দিক। আমি নিয়ামপা কথা গুজুরানি পারিয়ার। So nobody is commenting, then let me begin to teach my language. I teach some sentences here every live, every day. I come for live, for doing live. So I teach three, four sentences in every live session. So I'll teach today also. Suppose a very common sentence we say, "I am tired. I am tired." We say, no? "I am tired." What it will be in Bishnupriya Manipuri? I means, in Bishnupriya Manipuri, I means me. I am tired. Tired means হিনপেইলু বা হিনপাসু। I am tired. What it will be? Me হিনপাসু। Me হিনপাসু। I am tired. Me হিনপাসু। Are you tired? Asking. Are you tired? You means তি। Tired means হিনপাসু। Are you tired? In Bishnupriya Manipuri, it will be তি হিনপাসত থাং। তি হিনপাসত থাং। It will be very easy. It will be easier for you to learn a new language, that is Bishnupriya Manipuri. What did I say? Are you tired? তি হিনপাসত থাং? Yes, I am tired. হায়, মি হিনপাসু। I am sleepy. I am sleepy. মোরতা গুমহান আহেসে। মোরতা গুমহান আহেসে। I am sleepy. মোরতা গুমহান আহেসে। Where are you now? Where are you now? Where means কুরাং। Where means কুরাং। Where are you now? Now means এবাকা। You means তি। So it will be, where are you now? তি এবাকা কুরাং? তি এবাকা কুরাং? We can say, তি এবাকা কুরাং? Or we can say, তি এবাকা কুরাং আসত? So, today I have taught some sentences. The first one, are you tired? তি হিনপাসত থাং? Yes, I am tired. হায়, মি হিনপাসু। Where are you now? তি এবাকা কুরাং? One more sentence I have taught here, that is, I am sleepy. That I am talking to you. I am talking to you. I am talking. Me কথা গুজুরিয়া আসু। I am talking. Talking means কথা গুজুরানি। Or sometimes we say কথা টটরানি। কথা গুজরানি অর কথা টটরানি। I am talking, me কথা গুজরিয়া আসু। টু you, তোর লগে। I am talking to you, me তোর লগে কথা গুজরিয়া আসু। অর মি তোমার লগে কথা গুজরিয়া আসু। Got it? It's clear, I think. So I have taught some sentences today in my live. Those sentences are, the first one is, are you tired? তি হিনপাসত থাং? Yes, I am tired. হায়, মি হিনপাসু। I am sleepy. মোরতা ঘুমহান আহেসে। Where are you now? তি এবাকা কুরাং? I am talking to you. Me তোমার লগে কথা গুজরিয়া আসু। অর মি তোর লগে কথা গুজরিয়া আসু। So, those who are very much interested to learn a new language, please join to this channel. This is Nungshipi Imar Phiral. আপনারা যারা এই নতুন ভাষা শিখতে চান, আপনাদেরকে আমি স্বাগতম জানাচ্ছি আমার এই চ্যানেলে। আসুন, কথা বলুন, আপনারা প্রশ্ন করুন। কোনো ভাষা যদি শিখতে চান, কোনো ভাষা in the means, যদি বিষ্ণুপ্রিয়া মণিপুরী ভাষা শিখতে চান, আপনারা আমার এই চ্যানেলে আসুন, আমার এই চ্যানেলটাকে সাপোর্ট করুন। আপনারা একটা সুন্দর মিষ্টি একটা ভাষা শিখে যাবেন। আমি আপনাদেরকে কথা দিচ্ছি, আপনারা শিখতে পারবেন। It's very easy language. My mother tongue is very sweet language. আমার ভাষা খুব সুন্দর ভাষা, আমার মাতৃভাষা খুব মিষ্টি ভাষা। আসুন, আপনারা ভাষাটা শিখতে পারবেন। আমি একজনকে দেখছি, হাই, একজনকে দেখছি, চলে গেল। আসুন, আপনারা জয়েন করুন। Hello. Hello. পছন্দ হলে, আপনাদের যদি ভালো লাগে, একটা লাইক করে দিয়ে যাবেন। আপনাদের দেখে ভালো লাগছে, আসুন, কথা বলুন। আমি কয়েকজনকে দেখেছি এখানে। হ্যালো, কমেন্ট করুন। হ্যালো, আমি আজকে আমার গলাটা ভালো নেই, খুব ডিস্টার্ব করছে গলাটা। তো ভাবছি আপনারা সবাই চলে গেলে আমি একটা সুন্দর গান শোনাবো আপনাদেরকে। হাবিয়ে আহেদিক, তাহলে মি আমার ঠারে নুংশিপা এহান দিয়া হুনুইতৌ। সবরজিৎ শইকীয়া, ভালনে খবৰ আপোনাৰ? অ, ভাল, ভাল, ভাল। সবরজিৎ শইকীয়া। আচ্ছা, মই তোমাক চিনি পাইছো ন? আমি যে এবাৰ গুৱাহাটী গৈছিলো, হয়নে? অকণমান আগতে তোমালোকৰ কাৰণে মই গান এটা গালো, অসমীয়া গান এটা গালো। হয়নে, সৰ্বজিৎ? হয়, মেম। আচ্ছা, চিনি পালো এতিয়া। অ, ভালে আছা? আচ্ছা, বহুত ভাল লাগিল দেই তুমি আহিছা। অকণমান আগতে মই অসমীয়া গান এটা গালো তোমালোকৰ কাৰণে। হয়, অলপ আগতে গালো। তুমি চিনি পোৱা নেকি নাজানো। এতিয়া ক'ত আছা তুমি, সৰ্বজিৎ? আচ্ছা, আচ্ছা, শুনিবা, শুনিবা। ঠিক আছে, শুনিবা। তুমি ক'ত থাকা এতিয়া? ভাল লাগিল দেই দেখি তোমাক। বহু দিনৰ মূৰত লগ পাইছোঁ। মই inspector of school job. আচ্ছা, ইন্সপেক্টৰ অফ স্কুলত জব কৰিছোঁ। ডিব্ৰুগড়? অ', ভেৰি গুড। কিমান দিন হ'ল? বাহ, বহুত ভাল খবৰ। আচ্ছা, অফিচত, IAS অফিচত, inspector of school অফিচত, বুজি পালোঁ, মই গম পালোঁ। Inspector of school অফিচত, এই ওচৰতেতো ইয়াতে। অ', দিছ মান্থ মেম। অ', বহুত দিন হ'ল। 3 month or 30 month? 30 months or 3 months? মই ইয়াত 30 দেখি আছোঁ। আচ্ছা, যি কি নহওক, বৰ ভাল খবৰ। ভাল থাকা। আচ্ছা। ফুলবাগানত মই দেখিছোঁ নহয়, অফিচটো মই দেখিছোঁ। ওচৰতে ফুলবাগানত। তুমি ডিব্ৰুগড়ত থাকা? 30 মেম। অ', ঠিক আছে, ঠিক আছে। বহুত ভাল হৈছে, বহুত ভাল হৈছে। শুনি একদম মনটো ভাল পোৱা বহুত ডাঙৰ কথা ন। মোৰ ঘৰ চাবুৱা। হয়, তোমাক পাইছোঁ ন, লগ পাইছোঁ। অ', তাৰ পৰা আহা। আচ্ছা, গুড, গুড। ভাল, ভাল থাকিবা। বহুত ভাল লাগিল, ইমান দিনৰ মূৰত তোমাক লগ পালোঁ। কেনেকে পালা আজি মোক? মোৰ ৰিটায়াৰমেণ্টৰ পিছত মই এইটো কৰিছোঁ। মই বিষ্ণুপ্ৰিয়া মণিপুৰী ভাষা শিকাইছোঁ। মই নিজেও এই ভাষাটো চৰ্চা কৰি আছোঁ। ইয়াতে বেলেগ বেলেগ বিষ্ণুপ্ৰিয়া মণিপুৰী ভাষাতেই কওঁ। নেটটো অলপ শ্ল' হৈছে মেম। হয়, হয়, শ্ল' হৈছে আজি অকণমান। তাকে, আপোনাৰ কণ্টেক্ট নম্বৰটো দিবচোন। আপোনাৰ কণ্টেক্ট নম্বৰটো দিবচোন পাৰিলে মেম, পাৰিলে মেম। অ', মইতো ইয়াত ছ'চিয়েল মিডিয়া, অ', মইতো ইয়াত ছ'চিয়েল মিডিয়া এনেকে লগ পাম, একো নাই। কিবা কথা আছিলে? মই মনত ৰাখিছোঁ। মি হাবিরে welcome করুরি, হাবিরে welcome করুরি। জয়েন করে দিক, কুরি, জয়েন করে দিক। কুঙ্গ কুঙ্গ অনলাইনে আসো, কুঙ্গ কুঙ্গ অনলাইনে আসো। আজি খানি ডিস্টার্বও করেছে, আদর্শ আমার। অ', মাতটো অহা নাই? অ', মাতটো অহা নাই? হেল্ল'। এতিয়া কোনে ক'ব মাতটো আহিছে নে নাই ভালকে? শুনি পাইছানে? হেল্ল'। হেল্ল'। Are you listening me? শুনতে পাচ্ছেন আপনারা আমাকে? কমেন্ট করুন। কমেন্ট আহান করে দেই। ওতাইলে মি হারপেইতু। মি মাতুরিহান তুমি হুনরাইতা। হেল্ল'। হেল্ল'। Can you hear me? Can you hear me? আপনারা আমাকে শুনতে পাচ্ছেন? আপনারা আমাকে শুনতে পাচ্ছেন? আমি বুঝতে পারছি না শুনতে পাচ্ছেন কিনা। Is it okay? Hello, আমি বুঝতে পারছি না। নেটটো ডিষ্টাৰ্ব কৰিছে বুলি কৈছে। হেল্ল'। Can you hear me? আপনারা শুনতে পাচ্ছেন আমাকে? এজনে কৈ থৈ গ'ল, "মেম, আপোনাৰ মাতটো অহা নাই, বহুত slow network, ma'am." Sarbajit বুলি ল'ৰা এটা, এবাৰ আমি একেলগে গুৱাহাটীলৈ গৈছিলোঁ। এটা quiz competition, Guwahati all Assam quiz competition এটা আছিল। তাত মোৰ ছোৱালী গৈছে, তাইৰ লগতে মই গৈছিলোঁ, সৰ্বজিৎ গৈছিল। আজি বহুত দিনৰ মূৰত মই সৰ্বজিতক লগ পাইছোঁ, ভাল লাগিছে। ই আহি পেলাই কথা পাতি থৈ গ'ল। তাৰ কথাৰ পৰাহে গম পালোঁ যে মোৰ মাতটো ভালকে অহা নাই বুলি কৈছে। এতিয়া নাজানো মাতটো ঠিকে আহিছে নে নাই। কোনোবাই যদি কৈ দিয়ে যে, "Can you hear me? Can you hear me?" এতিয়া মাতটো আহিছে বাইদেউ। অ', আচ্ছা, আচ্ছা, okay, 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 okay. Sarbajit, তোমাৰ কথাকে কৈছিলোঁ তোমাক বহু দিনৰ আগত। এইটো কেতিয়া আছিলে? 2018-19 হ'ব ন তোমাৰ লগত লগ পোৱা? 18 নে 19 তেনেকুৱা আছিলে, হয় নাই? আমি যে একেলগে হেৰি কৰিব গৈছিলোঁ গুৱাহাটী, বহুত দিনৰ আগৰ কথা। ভাল লাগিল। হয়, আচ্ছা, আচ্ছা। 18 মানৰ মূৰত তোমাক লগ পালোঁ আকৌ। চোৱা, পৃথিৱীটো সঁচাকে it's round. চোৱা, আমি লগ পাইছোৱেই, ক'ৰবাত না ক'ৰবাত আমি লগ পাওঁ। চোৱা, ভাল লাগে। আৰু ইয়াত লগ পোৱাৰ কাৰণে আৰু বেছি মোৰ ভাল লাগিছে। মই ইয়াতে কাম কৰোঁ। হ'ল, 3 বছৰমান হ'ল মই এই চেনেল অপেন কৰিছোঁ আফটাৰ ৰিটায়াৰমেণ্ট মোৰ। অৰ্পিতা ক'ত আছে এতিয়া বাইদেউ? অ', অৰ্পিতা চাকৰি পালে। তুমি জানা নেকি নাজানো। অৰ্পিতাই চাকৰি পালে, এতিয়া তাই বৰপেটাত আছে। বৰপেটাত আছে। এবছৰ, প্ৰায় 1.5 বছৰ হ'ল তাই চাকৰি পোৱা। 1.5 বছৰ হ'ল, পাক্কা 1.5 বছৰ হ'ল তাই চাকৰি পোৱা। অর্পিতা কোঠার নামটোও মনত আছে। ও, ক'ত পাইছে মেম? তাই হেৰি, কলেজত পাইছে। তাই কলেজত চাকৰি পাইছে। তাই বৰপেটা MK college বুলি কলেজ এখনত চাকৰি পাইছে। তাই তাতে থাকে। বন্ধত আহিছিলে, জুলাইৰ বন্ধত আহিছিলে, আহি থাকি পেলাই গ'ল। লাইক কৰি দিব। সৰ্বজিতক বহুদিনৰ মূৰত লগ পাই ভাল লাগিছে। অ', বহুত বহুত ভাল খবৰ, কংগ্ৰেচুলেশ্যনছ জনাইছোঁ। অ', thank you. তোমাকো কংগ্ৰেচুলেশ্যনছ তোমাৰ চাকৰিৰ কাৰণে। তাইও, হয়, ভাল লাগিছে। লগ পাম দিয়া এদিন। ময়ো মানে ৰেগুলাৰলি মই ইয়াত নাথাকোঁ, কেতিয়াবা তাইৰ তাত যাওঁ, পটককৈ যাওঁগৈ, গৈ পেলাই কেইদিনমান থাকি আহোঁ। মই যাওঁ, নহ'লে ছাৰ যায়, তেনেকুৱা। তো আমাৰো মানে অহা যোৱা, অহা যোৱা হৈ থাকে। তো তাইতো বন্ধ আহে, বন্ধটো জুলাইৰ বন্ধটোৱে ডাঙৰ বন্ধ এটা, বহুত দিনৰ বন্ধ। আৰু বাকীখিনিতো বেছি বন্ধ নাথাকে। আৰু উইণ্টাৰৰ তাইক এনেকেই চলি আছোঁ। অহা যোৱা চলি আছে। অ', ভাল, ভাল, ভাল। বহুত ভাল লাগিল, তোমাৰ লগত আজি বহুত কথা পাতিলোঁ। ভাল লাগিলে। ঘৰত চবৰে ভাল, সৰ্বজিত? আপোনাৰ ৰিটায়াৰ হ'ল? হয়, মোৰ ৰিটায়াৰমেণ্ট হ'ল। মই ৰিটায়াৰ হোৱা 3 বছৰ হ'ল, 3 ইয়াৰ্ছ, 3 ইয়াৰ্ছ। 3 বছৰ হ'ল ৰিটায়াৰ হোৱা। এতিয়া ৰিটায়াৰমেণ্টৰ পিছতেই মই এই কামটো কৰি আছোঁ। ঘৰত ভাল, ভাল মেম। অ', ঠিক, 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 ভাল। ভালে থাকা পাই, ভাল থাকা, চবেই ভাল থাকা। ভাল লাগে, ভাল বুলি শুনিলে বহুত ভাল লাগে। চাৰিওফালে বেয়া খবৰবোৰ শুনো যে ভাল নালাগে, মনটো বেয়া হৈ যায়। তেনে ভাল ভাল খবৰবোৰ তোমাক পাই ভাল লাগিছে, আজি ভাল খবৰ লৈ আহিছা, ঘৰৰ ভাল বুলি কৈছা, ভাল লাগিছে, ভাল থাকা। লগ পাম দিয়া। হেৰি, কলিগ এগৰাকীয়ে লিখিছিলে, তাই বহুত ধুনীয়া গান লিখে, ভাল লাগিলে। তো গানটোৱে ভাল লাগিছে। তাৰপিছত আজি আকৌ যোৱা উইকত আপোনালোকৰ কলেজ গৈছিলোঁ, city college awareness programme. আচ্ছা, এটা আছিল। অ', অফিচৰ ফালৰ পৰা গৈছিলা নেকি? অ', ভাল কথা। তাতে তুমি মানসীক চিনি পাবা তেতিয়াহ'লে। Please come down, talk to me. Talk to me. I welcome all of you to my channel, to my live. হয় মেম, ঠিক আছে, ঠিক আছে। হয়, মানসীয়ে লিখা গান এটা। লাইভ কৰি আছোঁ আজি 4 দিনমান হ'ল। এইটো কৰিলে কি হয়, মই ডাইৰেক্ট কথা পাতিব পাৰোঁ, বিভিন্ন ঠাইৰ পৰা কথাবোৰ পাতিব পাৰোঁ। সেইকাৰণে মই কেইদিনমান হেৰি কৰি আছোঁ, এই কি, লাইভটো কৰি আছোঁ। এনেকে কথা পাতি চাওচোন, লাইভ কৰিছোঁ বুলিহে তোমাক লগ পালোঁ। সেইকাৰণে মই লাইভ কৰি আছোঁ। আমাৰ নিজৰ ষ্টুডেণ্টছো আছে, যদি কেনেবাকে পাই যাওঁ, বা নিজৰ বন্ধুবোৰ আছে, কেনেবাকে দূৰতো থাকে, যদি পাই যাওঁ, কথা পাতিম। সেইকাৰণে লাইভ কৰি আছোঁ। আজি কেইদিনমান হ'ল কৰিছোঁ। মই ইমান এক্সপাৰ্ট নহয়, তথাপিও কৰি ভাল লাগিছে। এইকেইদিন লাইভত বহিছোঁ যে ভাল লাগিছে, বহুত মানুহক লগ পাইছোঁ, কথা পাতিছোঁ। কোনোবা মহাৰাষ্ট্ৰৰ পৰা পাতিছে, বেংগলোৰৰ পৰা পাতিছে। এদিনতো এজন মালয়েছিয়াৰ পৰা কানেক্ট হৈছিলে, তাৰপিছত আকৌ ডিছকানেক্ট হৈ গ'ল। তো তেনেকুৱা ভাল লাগিছে কৰি পেলাই কামটো। আৰু মই প্ৰত্যেক লাইভত আহি তিনি চাৰিটামান চেণ্টেন্স শিকাওঁ ডেইলি লাইভত। আজি চাৰিটামান চেণ্টেন্স শিকালোঁ, মানে বিষ্ণুপ্ৰিয়া মণিপুৰী কেনেকৈ ক'ব লাগে এইখিনি শিকালোঁ। তো তুমিও আহিবা, শিকিব পাৰিবা। Suppose, what is your name? তোমাৰ কি নাম? এনেকুৱা, নামটো কি? এনেকে। তো এইটো আমাৰ ভাষাত হ'ব, তোৰ নাংহান কিহান? তোৰ নাংহান কিহান? Very easy. আজি এটা চেণ্টেন্স শিকিলা তুমি। তোমাৰ নাম কি? তোমাৰ মিনছ তোৰ, আমাৰ হেৰিত, বিষ্ণুপ্ৰিয়াত। তোৰ নাম মানে নাং, নাং, নাংহান। যদি আমি নাংহান বুলি কওঁ, তেতিয়াহ'লে কি হ'ব? আৰু যদি কওঁ তোমাৰ নাং, তোৰ নাং কি নাং? নাং কি নাং? এনেকে হ'ব। তোৰ নাং কি নাং? যদি মই কওঁ তোমাৰ নাম, তোৰ নাংহান কিহান? Both are correct. তো এনেকে ভাষা শব্দবোৰ শিকাওঁ আৰু চেণ্টেন্স শিকাওঁ। সেইদিনাখন এটা ল'ৰা মহাৰাষ্ট্ৰৰ পৰা বিষ্ণুপ্ৰিয়া মণিপুৰী ভাষাত মোৰ লগত কথা পাতিছে। ই মাৰাঠী ল'ৰা। মই কৈছোঁ, "ইমানবোৰ ভাষা কেনেকে শিকি, ইমান কথা কেনেকে শিকিলা তুমি?" কৈছে, "I am very much interested to learn your language, ma'am. I have learn from your videos." মোৰ ভিডিঅ' চাই চাই ই শিকিছে। মই বহুত ভাল পালোঁ। কৈছে, "বা, ইমান দিনে মানে মই অকণমান হ'লেও, কিবা এটা হ'লেও ছাকচেছ হৈছোঁ, এনেকে ফিল কৰিছোঁ যে এজন দুজনে এটলিষ্ট শিকিছে।" আৰু চবতকৈ ডাঙৰ কথা, আমাৰ ভাষাবোৰ অকল মোৰ বিষ্ণুপ্ৰিয়া মণিপুৰী লেংগুৱেজ বুলি নহয়, চব লেংগুৱেজ এতিয়া অকণমান সংকটৰ মুখামুখি হৈছে। কাৰণ আমি আমাৰ নিজৰ ভাষাটো শুদ্ধকে, ভালকে নকওঁ। আমি ৰাতিপুৱা উঠিয়ে গুড মৰ্ণিং কওঁ, সুপ্ৰভাত নকওঁ। মন শব্দবোৰ মৰহি গৈছে, আমাৰ শব্দ নাইকিয়া হৈ গৈছে। আৰু বেলেগ শব্দই আহি পেলাই আমাৰ ভাষা হেৰি কৰিছে, মানে ভাষাটোৰ লগতে মিক্স আপ হৈ গৈছে। সেইকাৰণে আমি এষাৰি শুদ্ধ অসমীয়া ক'বলৈ নোৱাৰোঁ, কেতিয়াবা দিগদাৰ হয়। অট'মেটিকেলি, এয়া কৈছোঁ যে চোৱা, অট'মেটিকেলি আহি যায়। তো এইটো এটা ফেক্ট। তো এইটোৰ কাৰণে মই এইটোৰ ওপৰত অকণমান কথা কওঁ, সজাগতা সৃষ্টি কৰোঁ মই। আমাৰ লেংগুৱেজটোও সেই একেই, যে বহুত ল'ৰা ছোৱালীয়ে, এতিয়াৰ উঠি অহা ল'ৰা ছোৱালীয়ে হিন্দী শিকিব লাগে, হয়, কিন্তু যে প্ৰথম নিজৰ মাতৃভাষাক মৰম কৰা, শিকা, ভাল পোৱা, আৰু নহ'লে আমাৰ মাতৃভাষা এদিন নাইকিয়া হৈ যাব। আৰু ভাষাটো নাইকিয়া হ'লে কি হ'ব ভাবাচোন? সেইটোৱে কথা। মই এইটো লৈ মোৰ টাইটেল ছং বনাইছোঁ ইয়াত। মই যেতিয়া লাইভ আৰম্ভ কৰোঁ, মোৰ প্ৰথম কথাটো হৈছে এইটো যে ভাষাটো মৰি গৈ আছে, আমি এইটো কথাটো ভাবোঁ, চিন্তা কৰোঁ, এইটোৰ ওপৰত কাম কৰোঁ আহা। চ' আজিৰ মোৰ থিমটো সেইটো, য়াৰি শুনিক, য়াৰি দিক, means let's assemble together to listen our stories, mainly our culture. মোৰ মূল থিম এইটো লৈ কথা পাতিছোঁ। ভাল লাগিল দেই সৰ্বজিৎ, ময়ে পক পক কৰি আছোঁ, তুমি কোৱা কিবা এটা। Hello, somebody there, I can see you. Please come down and comment me, talk to me. আমার লাইভে আপনাদেরকে স্বাগতম জানাচ্ছি। আপনারা আসুন, কথা বলুন। আজকে বেশ কয়েকজন আমার সঙ্গে যুক্ত হয়েছেন, আমি খুব খুশি হচ্ছি। মই আপোনালোকক ৱেলকাম কৰিছোঁ মোৰ লাইভত। আহক, জইন কৰকহি, কথা পাতক। আজিতে আমার মানু আগৌ নৌ দেহুরি, কুংগ কুংগ যদি সবেই সবৰ কাৰণে কাম কৰোঁ। মই যিখিনি জানো, সেইকাৰণে এইখিনি লৈ পেলাই মই সমাজৰ কাৰণে, মোৰ কমিউনিটিৰ কাৰণে কিবা এটা যদি কৰিব পাৰোঁ, মই খুব ভাল পাম। মোৰ জন্ম সাৰ্থক বুলি ক'ম, সফল হৈছে বুলি ক'ম। নহ'লেনো কি কৰিছোঁ আমি কোৱা? তো মই তোমালোককো কওঁ যে নিজৰ ভাষাটো নাপাহৰিবা, নিজৰ ভাষা, নিজৰ সংস্কৃতি নাপাহৰিবা। মই আজিকালি মোৰ এনেকে হৈছে, মই য'ত যাওঁ এইখিনি কথাকে কওঁ যে নিজৰ ভাষাটোক ৰক্ষা কৰা, নিজৰ ভাষা, নিজৰ মাতৃ, আমাৰ মাতৃ, আমাৰ ভাষা মাতৃ মৰহি গৈছে। বৰ মানে সংকট অৱস্থা। এইখিনি কথা আমি বুজি পোৱা উচিত। তোমালোকে যেতিয়া কাম কৰা, ক'ৰবাত কথা পাতিবলৈ গ'লে এইখিনি কথা ক'বা যে আমাৰ ভাষাটো, we should love our mother languages and we should proudly say that, yes, Assamese is my mother language. Yes, ইংৰাজী এষাৰ কৈ পেলাই ষ্টেণ্ডাৰ্ড দেখুওৱাৰ কোনো দৰকাৰ নাই, কোনো অৰ্থ নাই। ইংৰাজী কৈ কি হ'ব? ইংৰাজী কৈ মই মানে ষ্টেণ্ডাৰ্ড দেখুৱাইছো মানে কি? আমাৰতো বেয়া, আমি ইনফিৰিয়ৰ, তাহাঁতে চুপিৰিয়ৰ। বুজি পাইছানে আমি কি কৰি আছো কামটো? আমি ইনফিৰিয়ৰ then, তাহাঁতে চুপিৰিয়ৰ। সেইকাৰণে আমি তাহাঁতৰ ফালে ধাবিত হৈছো। What is this? ইয়াৰ পৰা ওলাই আহিব লাগে। এই যিটো ধাৰণা, এইটোৰ পৰা ওলাই আহিব লাগে। এইটোৱে মোৰ প্ৰচাৰ, মোৰ এই চেনেলটোত। মই এইটোৱে প্ৰচাৰ কৰিব বিচাৰিছো যে আমি আনৰ নকল কৰি পেলাই, আনৰখিনি কৈ পেলাই আমি প্ৰাউড ফিল কৰোঁ। এইটো কি ধৰণৰ মানসিকতা আমাৰ? মই সেইখিনিকে কওঁ। সৰ্বজিৎ, ভাল লাগিল। ঠিক আছে নে কথাখিনি মোৰ? কাম কৰিব লাগে। মই ঠিক আছে। I'm working continuously for your support. So connect me, talk to me, visit my YouTube channel. আচ্ছা, high, high, join কৰা, জইন কৰা, জইন কৰা। আকৌ লগ পাম দেই। বাই বাই কৈছো, এইটো আমাৰ হেবিট হৈ, আকৌ লগ পাম দেই। বাই বাই কৈছো, এইটো আমাৰ হেবিট হৈ গৈছে। ধুনীয়াকে। আকৌ এতিয়া ঠিক হ'ল নেকি অলপ? মই এজনক দেখি পাইছো। Somebody is there, please join to me, join me. Join to my channel, join to my live. আজকে আমি একটা সুন্দর গান শোনাবো বলে ভাবছিলাম, তো সবাই যদি চলে আসতো তাহলে গানটা শোনাতাম। হাবিয়ে নাহিলে মি আমার ঠারে এলাহান বুলিয়া খালকরেছিলু। নুংশিপা এলাহান মি আজি থসুগো, হুনেইতু বুলিয়া। কিন্তু আজি কম বেলেগৰ লগত গুড নাইট, কিন্তু আমাৰ মাজতে আমি শুভৰাত্ৰি কম, সুপ্ৰভাত কম দেই। সৰ্বজিৎ, ভালে থাকা। হেল্ল'। ঠিক আছে, এলাহান মি অকরিং, কুংগৌতে নেই এবাকা, এবাকাতে কুংগৌ নেই আছি, আইতারা জিতারাগা, আক্রম আইতারা, খানি থাইয়া বারো জিতারাগা সদস্যে। দিন এহানতে মি অসমীয়া কথাই পাতলু, মানে, অসমীয়া কথাই মাতলু, কিয়া বুল্লে, মোর নিয়ামপা পুরানা শৌ আগ আজি আহাসে, আইয়া কথা গুজুরলো, জবর হবা লাগিল। তা এপেই চাকরি করের বুলিয়া মাতলো। তো হবা লাগেসে। মি কত বছর আগে, 5-6 বছর আগে দেহা আছিল। আজি বহুত দিন পিছে দেহা আছিল। আগ যদি আহরাই, তাহলে মি এলাহান আয়োজন করে। আমার মানু আজি আগো নেই, কালিও আমার মানু না আহেসিলা। আমার মানু আহিল করছি, বারো গিয়া পড়লাগা। এহান মি লিখেছু এহান। আমার ঠারে। এনে কেলাহান এহান। কতি বানা পাউরি, কিহান করতু মি, কতি তু মি তোরে কতি বানা পাউরি। কিহান করতু মি তোরে। তোর কাদাত থানা দেন, থানা দেন মি তোরে কতি বানা পাউরি। মি তোর জুনাক, তি মোর পোহর, তঙাল না করিনে। মি তোর জুনাক, তি মোর পোহর, তঙাল না করিনে। জুনাকে পোহরে তি লইলে, জুনাকে পোহরে তি লইলে, অইতই হবা কতি মি তোরে কতি বানা পাউরি। কিহান করতু মি তোরে। তি না ডাকলে তোর কাদাত নাহিতৌ। তি না ডাকলে তোর কাদাত নাহিতৌ। যিতৌগা দূরে চেঁচিয়া। আজি নারগো একদম নির্বাসু। তি না ডাকলে কাদাত নাহিতৌ। যিতৌগা দূরে চেঁচিয়া। জনমে জনমে আহিতৌ আশায়ং করিয়া থইতৌ। জনমে জনমে আহিতৌ আশায়ং করিয়া থইতৌ। বাসেইতৌ খৌরাঙলো মি তোরে কতি বানা পাউরি। কিহান করতু মি তোরে কতি বানা পাউরি। কাদাত থানা দেনে। তোর কাদা তোরে। আয়ম করিয়া থইতৌ জনমে বাসেইতৌ। মি তোরে কতি বানা পাউরি। কিহান করতু মি তোরে কতি বানা পাউরি। মোরকা জবরিয়া এহান ডাঙর চ্যালেঞ্জ আহান যে মি আমার ঠারে ইউটিউবে কাম করুরি। নিয়ামপা মানুরে মি দেহেসু, আমার মানু যেতা কাম করতারা, তাও বেরু ঠারে গুজুরতারা। কিয়া বুললে তানুরও দোষ দেনা নুয়ারি, আর কিয়া বুললে আমার ঠারে কথা গুজুরলে মানুয়ে হার না পেইতাই, মানুয়ে হার না পেয়ে, তে কাম করি কিতা লাভ, ওহানকা মানুয়ে হার না পেইতাই বুলিয়া আমি কিতা করিয়ার, আমি নিজর ঠারহান এরা দিয়া বেরু ঠারে কথা গুজুরিয়ার। মি লালচুম বুলুরি তা নাগই, কিন্তু ওহান করলে কিহান অরতা, ওহান করলে আমার নিজর ঠার এহান, আমার মানুতে কম নাই, আমি আমার ভিতরে থইলাং। অন্য মানুরে আমি না মাতলাং হানতে আমার কাদাকাদি তাই খানি হার পেইতারা, কিন্তু আমি যদি খালকরিয়ার খানি দূরের কথা খালকরিয়ার, দূরের মানুয়ে নাও হার পেইতারা, আমি কিহান মাতিয়ার, বা আমি এতা কিতা, আমার ঠারহান কিহান, বিষ্ণু, মি যে মিটিং আহানাত জয়েন করেছিলু, অনলাইন মিটিং বা কোভিড আছিল, ভাষার গজে আমি মিটিং আহান করেছিলাং, all India basis meeting Ahan আছিল। ওপরে মাঝে মি মাতুরিতে আমি তে আসামেত্ত আহেসুগো, আসামেত্ত জয়েন করেছু। মোর মাদার টাং হান তে বিষ্ণুপ্রিয়া মণিপুরী। মি বাসাউরিগো, আমার মানুরে মি বাসে আসু। বাগাত হুঙ্গা হিতাই বুলিয়া, নিজর হারু মি সম্ভাষা জানাউরি, মোর এরে চ্যানেল এগত, মোর এরে লাইভ এহানাত, মি কয়েকদিন লাইভ করিয়া আসু, মি আমার ঠার গজে কাম করুরি, হবা লাগিল, গোপাল সিনহা কুরাংত তি মাতর, হারপেইতু কুরাংত মাতর। মানু হুনক, আমি বিষ্ণুপ্রিয়া মণিপুরী আত্মা আমি আসি। আমি তো আস্তা পৃথিবীত আসি। কম থাইয়াও থাই, কিন্তু আসি। জেঠি মি শিলচর, আসাম তো থাই। আবকচা বানা, নুংশি জানাউরি। জেঠি বুল্লা হানতে, মি জবর হারৌ অইলু। এহান নুঙেই পাহান। আমার ঠারহান গুজুরানির এহান নুঙেই পাহান। ঠারহান গুজুরিক, এহান এই মোর কথাহান। মানুয়ে হারপাকা, আমি একটা মানু একটা আসি, আমি তো লুকিয়া থাইলাং। আমি যদি কুম্পিয়া আসি, যেমন ধর মি কলিকাতাত আসু। কলিকাতাত নিয়ামপারা দিন আসিলু। ইয়াম্পা দুঃখ মোরতা অন্তরে। ওপরে মাঝে য়ারিহান হুনতেইতা। আচ্ছা, ঠিক আছে, মি য়ারিহান মাতিং। এরে দুঃখহানাত্ত মি এরে কাম এহানো করেসুহান। নিয়াম্পা দুঃখ অন্তরে মোরতা। মি কলিকাতার মাঝে, ওপেতে বাংলাই গুজুরিয়া, বাংলালো ইয়ে করি, ইয়ার করি। তে তানুরে মি মাতেসু, মি তে বিষ্ণুপ্রিয়া মণিপুরীগো। মি মোর ঘর ত্রিপুরা। ডাঙরিমা আছে মি। হুনা এলাহান। আচ্ছা, আচ্ছা। মি এলাহান খানি আগে দিলিগো, তি মোরে, মি তোরে কতি বানা পাউরি, কিহান করতু মি। এলাহান দেসিলু না, মি য়ারিহান দুরিতা। মোর দুঃখর কথা মাতুরিতা, মি যেবাকা মাতুরি নাই, কলিকাতাত লেখন করে আসি। উপে মাঝে মোরে মাততারা তা, তি তোমার ঠারে এলাহান দে বুলিয়া। মানে, মি খাংলা করি কি আমি এতা সাধু সীতা চাকনি লিল মালা, এলাহান আছে, মি খালকরি, এহানতে আমার ডাঙর দোষহান। আমি নিজর এলা কি আমি না তামপাং। শ্রমণা সিংহ, ডাঙরিমা, তোমারে পেয়ানি, মি আমার মানুরেই বাসাউরি, অন্য মানু আইতারা, আজি মোরতা ইয়াম আসামিজ স্টুডেন্টস আছি, তানুর কা বুলিয়া মি আজি আসামিজ এলা আহান দেসু। আর মোরতা নিয়াম আসামিজ বন্ধু আছি, এপেইত মারুপ মাসাং আছি। তানুর কা বুলিয়া আজি মি আহাসুতা বাক্কা অইল ঘন্টা। পিছেদে আসামিজ শৌ আহাসিলা, তানুর লগে কথা গুজুরি। পিছেদে মি খালকরলু না আমার তারা এলাহান, মি এরে এলাহান, মি নিজেই করেসু এলাহান। মি তোরে কতি বানা পাউরি, কিহান করতু মি। এলাহান দিয়া শুনুই তো? শ্রমণা সিংহ। আজি মোরতা গহীন পাস করতাম। নাইলে আমি করানি পারি। যে বড় হারলে তোমার প্রিয়। মি নুংশিপি ইমার ফিরাল বুলিয়া চ্যানেল আগত ইউটিউব। তোরে ধন্যবাদ জানাউরি বা আবকচা বানা নুংশিপি। আমি তার সাথে হবাই থাক, ডাঙর নিজর ঠার গুজুরি। এহানেই মোর কথাহান। যেপেইতেও থাইক আমার ঠার গুজুরি। হায়। বেরু ঠার তো গুজুরতাঙাই না, আমার তাতে উপায় নেই, গুজুরানি লাগতই। খানিপা নুকুললে, আমি বুলে নাগই, যে কোনো জাতও খানিপা নুকুললে হিন্দি গুজুরানি লাগতই, বাংলা গুজুরানি লাগতই, ইংরেজি গুজুরানি লাগতই। কিন্তু তার লগে আমি ঠারহান পইলা হিকিক। আমার শৌরে আমার ঠার হিকিক, এহানেই কথাহান। মি শৌর কাজে মাতেক শৌ লিখুরি, মাতেক শৌ মাতুরি। তুমি যদি তোরে কতি কতি কমেন্ট করতারা, 4 দিন, 5 দিন অইল মি লাইভ করুরিতা, এক্কা দিন বুলি, লাইভ করুরিতা, এক্কা দিন বুলি, হারৌ আজি তোমারে পেয়া। মোরে তুমি, can you hear me? I can see you. আমার কবিতা মাতিক। তি মোর চ্যানেলে গেলেগাতে তি মি কবিতা আবৃত্তি করি। কবিতা আবৃত্তি না বলতো, লাইভ মি হাদি হাদি মাতুরি কবিতা। আজি একখান কবিতা না মাতুসি, এরা দিলু, আহান দুহান, সাথে। গরমসে বুলিয়া কন্টিনিউ ফেনর বউ ফানা লাগের, নারকল হিন পাসু। রক ফেনানোর তলে বইয়া আছু। আমার মানু বাক্কা আছি হে, আমি প্রায় 3 লাখ মানু আছি বুলিয়া, অ্যাকচুয়াল নাম্বারহানতে কুংগো মাতে নুয়ারতারা। ইমে আনুমানিক, yes, জেঠি, it's audible, but seems like there is a net issue. Yeah, that's true. হাংকাত্ত মোরে ইয়াম্পা হিন করের গো নেটওয়ার্ক ইস্যুলো। আজি ভানুসেতা, কামহান করিয়া শান্তি না পাসু। আজি বারে বারে your disconnect or. Hello, কুংগো আগো আহাসি দেহুরি। Please come here. Come here, then only I can recognize you, no? You are from which place? I can talk to you. তাহলে কথা বলুন আসার জন্য। আসুন, আমার চ্যানেলে ভিজিট করুন, আমাকে উৎসাহিত করে। আমি কি ভাষায় কথা বলবো বুঝতে পারছি না। So, hi. এপেই মাঝে মোর চ্যানেলগো যে কাম করুরি, ফেসবুকে করুরি, কিন্তু কম করুরি, ইউটিউবে বেশি করুরি, হানতে মি এপেইতেই লাইভহান করুরিতা। মোর মনর ইচ্ছা বা আকাঙ্ক্ষাহান, আশাহান, ঔহান